తత్వసారము తెలుసుకోరన్నా, సద్గురుని చెంత నిజము కనుగొని లాభముందన్నా. పామరత్వము పారద్రోలి ద్వేషభావము రూపుమాపి, అంతటను పరమాత్మ కలడని నెమ్మనంబున బోధ సల్పుము. పాము కాదు త్రాడు రోరన్నా, దీపకాంతిలో సత్య విషయము తెలుసుకోరన్నా. త్రాడు త్రాడైయుండి ఉండగా త్రాడు పామని భ్రమసేర్చుచు, తామసంబున కాలమంతయు పాడు చేయక తెలివినందుము. ఆలు బిడ్డలు వెంటరారన్నా, నిజమెరిగి నీవు బంధుజాలపు మమత వీడన్నా. పక్షి జాలము చెట్టు పైన చేరియుండును సంధ్య వేళ, పొద్దు పొడువగ పక్షులన్నీయు వీడిపోవును వేరు వేరుగా. తనువు నిత్యము కాదురోరన్నా, ధరణి పైనది ఎల్ల కాలము ఉండబోదన్నా. దండధరుడు పొంచి ఉండగా పాప కార్యము ఏల చేయుదు, పాశహస్తుడు రాక పూర్వమే ధర్మ మార్గము దరికి చేర్చుము. గీత సతతము ఆశ్రయించన్నా, ఉపనిషత్తుల సారమే అది తెలుసుకోరన్నా. గీత మాతకు సేవ సలిపి గీత తత్వము మదిని దాల్చి, గీత చెప్పిన కృష్ణదేవుని పాద పద్మము నమ్మి కొలువుము. తనువు చూసి మురిసిపోకన్నా, మట్టి బొమ్మది అందమేమియు లేదు లేదన్నా. అందమైన ఆత్మ వదలి నింద్యమైన మేను నేనని, తలుపు వీడి శాశ్వతం బగు సచ్చితాత్మను స్మరణ చేయుము. మట్టి వంటిది దేహమోరన్నా, జడమైనదే అది చిస్వరూపము కాదు కాదన్నా. కుండ వంటి మేనుగాంచి చేతనంబని తలచువాడు, సత్యమేమియు తెలియలేకనే గోతిలో పడిపోవు తథ్యము. మనసు పైన జయము పొందన్నా, ఇంద్రియంబుల టక్కు చూసి మోసపోకన్నా. దేహమందలి చతుర చోరుల చర్యలన్నీయుగాంచుచుండుము, బుద్ధి కుశలత గలిగి నేర్పుతో వారి నెల్లను తరిమి వేయుచు. పాము పామని కేక వేయకురా, పాము కాదది చేదబావి త్రాడు మాత్రమేరా. చేతబావి త్రాడు చూచి భీతి నొందదవేల నరుడా, దీపకాంతిలో సత్యమెరిగి భయము వీడి శాంతి నొందుము. మట్టి బొమ్మవు నీవు కాదన్నా,
పరమార్థ సత్యము జాగు చేయక తెలుసుకోరన్నా. మట్టిలో మాణిక్యమున్నది వెతకువానికి కానవచ్చును. సత్యమైన ఆత్మరూపము తెలియువానికి ముక్తి పదము. కామదాసుడు కాకుమోరన్నా. కామంబు శత్రువని గీత శాస్త్రము పలుకుచున్నదిరా. కామదాసై చెడుట కంటే రామదాసై ఉంట మేలు. రామభక్తిని గలిగి రయమున ముక్తిధామము చేరు నరుడా. విశ్వమంతయు నీదు దేహమురా. సర్వత్ర నీవు వ్యాప్తి నుండి వెలయుచుంటివిరా. జగమునంతట నీవేయుండా ఎవడు శత్రువు ఎవడు మిత్రుడు. భేదభావము వీడి మదిని సామరస్యము గలిగియుండుము. రామనామమి నీకు శరణమురా. ఎల్లవేళల తారకంబున జపము చేయుమురా. మక్కువతో శ్రీరామనామము మిక్కుటముగా స్మరణ చేయుము. రామనామపు శక్తి చేత పారిపోతురు యముని దూతలు. ప్రణవ మంత్రము జపము చేయన్నా. ఓంకారనాదము ఎల్ల దిక్కుల మ్రోగుచుందన్నా. ఇంద్రియాలను కుదుట పరచి సూక్ష్మ దృష్టితో ఆలకించిన ప్రణవ రూపము గోచరించును హృదయ కుహరములోన లెస్సగా. దైవనామము ఉచ్చరించన్నా. తారకంబది సాగరంబును దాటవే అన్నా. సులభమైన నావ పొందియుధది దాటక ఊరకుండిన. మానవత్వము మంట గలియును అంత మొదదు జన్మ దుఃఖము. రక్త మాంసపు తోలు బొమ్మన్నా. కాయమందున సారమైనది ఒకటి లేదన్నా. బంకమట్టి ఇల్లు వంటి దేహమే తాననుచుమదిని. తలచుచుండుట వెర్రి కాదా బ్రహ్మమే తానగుచునుండా. జన్మ జన్మకు కర్మ అంటునురా. నర జన్మమందున కర్మనంతను కడిగి వేచుమురా. కర్మశేషము ఉండి ఉండిన దుఃఖశేషము వెంబడించును. కర్మలేని దివ్య పదవిని పొందగోరుము సత్వరంబున. తత్వమర్మము తెలిసి కోరన్నా. బ్రహ్మ సత్యము జరగలేదని పలుకుమోరన్నా. తత్వసారము తెలియలేకని తప్పుదారిన అనుసరించకు. గురువు శాస్త్రము బోధ చేసిన మార్గమందే పోవనేరుము.
పాపకార్యము చేయబోకన్నా పాప ఫలితము పరమ దుఃఖము తెలుసుకోరన్నా. రాక్షసత్వము పారద్రోలి దైవ భావన కుదుట పరచే పాపగంధము లేశమైనను లేకయుండుము చిత్తమందునా. జీవభావము మరచిపోరన్నా సద్గురుని చేరి ఆత్మభావము కలిగియుండన్నా. నేను జీవుడ నేను దేహమే అనుచు సతతము ఏల తలతు నిత్యమైన సత్యమైన ఆత్మయే నేననుచు మెలగుము. రామరాజ్యము వెలయజేయన్నా సర్వజీవులు నీ స్వరూపులే వేరు కాదన్నా. ప్రేమ భావము శాంత భావము మనసునందున పొంగి పొరలగా ఎల్ల ప్రాణులనాదరించియు దైవ కరుణకు పాత్రుడగుము. దైవ భావము కలిగియుండన్నా చిత్తమందున అసుర భావము పారద్రోలన్నా. శమదమాదులనాశ్రయించి గర్వమదముల దొలగద్రోసి అలలు లేని సాగరంబున అంతరంగము విలయజేయుము. బ్రహ్మతత్వము తెలిసికోరన్నా సద్గురుని చేరి స్వస్వరూపము గనుమురూరన్నా. ఆత్మయందున నిష్ట కలిగి దృశ్యమందున రోత కలిగి ఆత్మదేవుని పొందు నిక్కము జీవితాంతము కాకపూర్వమే. శాస్త్రసారము గనుమురూరన్నా నిక్కముగా నీవు దుఃఖ రూపము కాదు కాదన్నా. పరమ సుఖమే నీవటంచును మదిని నమ్ముము ఎల్లవేళలా. స్వస్వరూపము బ్రహ్మమనుచును ముదముతో ఎలుగెత్తి పాడుము. మాయవలలో చిక్కుపడకన్నా బహు జాగరూకతో దాని జాడలు తెలుసుకోరన్నా. తీవ్ర సాధనం చేసి దాని అంతు తేల్చుము సత్వరంబునా. మాయ మర్మము తెలియువానికి మాయ సుంతయు బాధ చేయదు. విషయ సుఖమును కోరబోకన్నా ఆత్మశాంతికి భంగకరమేయగును ఊరన్నా. దుఃఖమిశ్రితమైన సుఖము సుఖము కాదని మదిని రుంగుము. దుఃఖలేశము లేని సుఖము ఆత్మయందే కలదు నరుడా. పుణ్యకార్యము వదలబోకన్నా పుణ్యంబు చేతను పాపమంతయు భస్మమగునన్నా. చిత్తశుద్ధికి హేతువైన పుణ్యపుంజము చేతలెస్సగా స్వస్వరూప జ్ఞాన మొదవును బంధముక్తి
ముక్తియు గలిగి తీరును. బ్రతుకు పరిమితి అల్పమోరన్నా, చిగురాకు అంచున మంచు బొట్టును పోలియుండన్నా. రేపో మాపో ఊడిపోయే క్షణిక దేహము నమ్ముకొనక, చావు పుట్టుక లేని ఆత్మను పొంది శాంతిని అనుభవింపుము. దృశ్య వస్తువు నమ్ముకొనకన్నా, కనుపించు వస్తువు కాలమందున లీనమగునన్నా. దృశ్యమందున మనసు నుంచక దృక్స్వరూపమే శాశ్వతంబని ఎంచి మదిలో ఆత్మధ్యానము చేయువానికి పరమ సుఖము. బింబ సుఖమును కోరుకొనుమన్నా, ప్రతిబింబ సుఖము ఎంతయైనను విలువలేదన్నా. అద్దమందలి చంద్రబింబము ఎంతో చక్కగా గోచరించిన, దానికై పరుగెత్తువాడు బాలుడే అని మది నెరుంగుము. భోగములకై ఆశపడకన్నా, భోగంబు చేతను యోగమంతయు దూరమగునన్నా. యోగ విద్యను ఆశ్రయించి భోగజాలము వదలివేచి, ఆత్మయందున నిష్ట కలిగి జీవితంబును గడిపివేయుము. సజ్జనంబుతో మైత్రి నెరపన్నా, దుర్జనంబును దూర దూరము విడిచిపెట్టన్నా. సజ్జనంబుల సాహచర్యము మోక్ష మార్గపు మొదటి మెట్టని, వేద శాస్త్రములన్నీ ఒకటిగా ఘోష చేయుచునున్నవిలలో. భారమేమియు లేకయుండన్నా, దృశ్య వస్తువు భారమేయని తెలుసుకోరన్నా. బయటి భారములోని భారము భారమంతయు తొలగద్రోసియు, భావరహితంబైన ఆత్మలో కాపురంబును గలిగియుండు. నరుని దేహము అరుదురోరన్నా, మానవత్వము ఎల్లవేళల రాదురాదన్నా. ఉత్తమంబగు దేహముందే విషయ సౌఖ్యము దూరముంచి, సర్వసుఖముల నిలయమైన ఆత్మబడసి ముక్తి నొందుము. చిత్తశుద్ధిని కలిగియుండన్నా, మానసంబున మురికి ఏమియు లేకయుండన్నా. నిర్మలంబగు నీటి అడుగున తేట తెల్లము కానుపించును. శుద్ధమైన చిత్తమందున ఆత్మవస్తువు గోచరించును. దేవదేవుడు చెంతగలడన్నా, దూర దూరము పోయి పోయి వెతకుటేలన్నా.
పంచకోశములోన వెతకిన ఆత్మజ్యోతియు కానుపించును. ఆత్మజ్యోతియే పరమదేవుడు సాదరంబుగ మదిని నమ్ము. జగము నాటకశాలయేరన్నా జగన్నాటక సూత్రధారిని కనుమురోరన్నా. పాత్రధారిని కాక ఇచట సూత్రధారి పదమునుంది. వేషమంతయు వదలి వేచి మరల నిన్నడు స్వీకరింపకు. మాయ మర్మము తెలిసికోరన్నా అద్దాని మోసము ఎరిగి జాగ్రత్త నందుమోరన్నా. మాయ యొక్క తలుకు వెలుకులు చూచి సుంతయు రాగముందుకు. 3 రోజుల ముచ్చటే అని దాని తత్వము తెలిసికొనుము. మోక్షధామము త్వరగా చేరన్నా నరజన్మమిచట మాటి మాటికి రాదురోరన్నా. దుర్లభంబగు మానవత్వము పొందియుండియు దైవ కృపకై యత్నమేమియు చేయకున్నచు నరక కూపము పాలు పడుదురు. అణువు అణువున దైవముందన్నా బ్రహ్మాండమంతయు ఆత్మరూపమే తెలుసుకోరన్నా. ఏకతత్వమునాశ్రయించే ద్వేషబుద్ధిని పారద్రోలే ప్రేమ భావము వెళ్ళి ఉబుకా జీవితంబున శాంతి నందుము. పుట్టి చచ్చుట రోగమగునన్నా భవరోగ వైద్యము భూతలంబుని కలదురోరన్నా. వైద్య సదుపాయంబులేని ఇతర లోకముకేగి అచట రోగశాంతియు కుదరనేరక బాధ నొందెదవేల నరుడా. విద్యలెన్నియో కలవురోరన్నా అన్నింటిలోనూ చావు తప్పే విద్య గొప్పన్నా. ఎన్ని చదువులు చదువనేర్విన పుట్టి చచ్చిన ఏమి ఫలము. జన్మమేమియు లేని పదవిని కలుగజేసెడి విద్య శ్రేష్టము. గర్వభావము కదలివేయన్నా సృష్టి లోపల భూమి ఎంతో స్వల్పమగునన్నా. విశ్వరూపమునందుగాంచిన భూమి అంతయు ఆవగింజే అల్పమైన భూమి లోపల ఇల్లు వాకిలి చూచి మురియకు. దైవ చింతన కలిగి ఉండన్నా నిద్రలేవగ దైవనామము స్మరణ చేయన్నా. వ్యక్తవాక్యములన్నీ వదలే దైవనామామృతము గ్రోలుచు
జీవితంబును సార్థకంబుగా చేసి కొనుము సత్వరంబుగా. ఎట్టి ప్రాణికి కీడు వలదన్నా కీడు చేసిన నిన్ను నీవే కొట్టినట్లన్నా. విశ్వరూపమునందు తాను పరుడు ఒకటే యగుచునుండగా హింసభావము అర్ధరహితము తెలివి నొందిన వైరముడుగును. దేహమందున సొగసు లేదన్నా సొగసు అంతయు ఆత్మలోనే కలదురోరన్నా. రేపు మాపు కృళ్ళిపోయే దేహమందున సొగసు ఎచట. పుట్టకుండను చావకుండను ఉండు ఆత్మకే సొగసు ధరలో. క్షణికమైనది జీవితం వన్నా పరమార్థతత్వము జాగ చేయక తెలుసుకోరన్నా. కాలయాపన ఏమి చేయక దేని కొరకు భీతి నొందక గురుని చెంతన చేరి రయమున తారకంబును తెలిసి కొనుము. దివ్య మంత్రము జపము చేయన్నా పరమాత్మ కృపచే సాధనంబులు సులువు అగునన్నా. దివ్య మంత్రపు మహిమ చేత పాపమంతయు భస్మమగును. పాపరాశి తొలగకుండిన జ్ఞానమేమియు కలుగకుండును. కాలమెంతో విలువగలదన్నా క్షణమైన దానిని ఖర్చు చేయకు భోగమందన్నా. గడచిపోయిన కాలమేమియు సుంతయైనను తిరిగి రాదు. ఉన్న కాలము జాగరూకతో గడిపివేయుము దైవ చింతతో. గీత విద్యను చదువుకోరన్నా అద్దానియందున ఉపనిషత్తుల సారముందన్నా. గీతవాక్యము స్మరణ చేయుచు గీత బోధన ఆచరించుచు కృష్ణవాణిని మదిని దలచుచు బ్రహ్మధామము చేరురయమునా. సాధనంబును చేయవలెనన్నా అనుభూతి అంతయు సాధనంబుచే గట్టి పడునన్నా. నియమపూర్వక నిష్ట చేతను మురికినంతను తొలగద్రోచియు నిర్మలంబగు మానసంబున దేవదేవుని గాంచుచుండుము. దుర్గుణాలను అణచివేయన్నా అభ్యాసవశమున ఇంద్రియాలను గెలుచుకోరన్నా. రోజు రోజు నియమనిష్టతో జపతపాదులు సలుపుచుండుము. పుణ్యకార్యములాచరించిన చిత్తమెంతయు శుద్ధపడును. ఆత్మయొక్కటి శాశ్వతం వన్నా
దృశ్యమంతయు రేపు మాపో విలయముందన్నా నశ్వరం బగు దేహజాలము శాశ్వతంబని మదిని నమ్మక శాశ్వతం బగు ఆత్మదేవుని గాంచి ముక్తిని బొందు శీఘ్రము. ఎన్ని జన్మలు గడిచెనోరన్నా బహుకాలమందు జీవితంబులు అంతమగునన్నా అన్ని హంగులతోను కూడిన ఉత్తమంబగు జన్మనందియు తన్ను తాను తెలిసి కొనక కన్ను మూసిన జన్మ వ్యర్థము. శాస్త్రవాక్యము వినుమురోరన్నా వినిన వాక్యము ఎల్ల వేళల స్మరణ చేయన్నా విన్న దానిని స్మరణ చేయుచు భావమంతయు గట్టి పరచుచు ధ్యాన నిష్టచ హృదయమందున ఆత్మదేవుని గాంచురయమునా కష్ట సుఖముల నోచుకోరన్నా ద్వంద్వంబులన్నీయు ధీర బుద్ధితో గెలుచుకోరన్నా పొగడినప్పుడు పొంగిపోకను తిట్టినప్పుడు కృంగిపోకను ఎట్టి స్థితిలోనైన నీవు దృష్టి సమముగ నిలిపియుండుము. అన్న శుద్ధియు అవసరం వన్నా జీవితంబున అన్న దోషము లేకయుండన్నా మితముగాను హితముగాను సాత్వికంబుగ వెలయునట్టి భోజనంబుచే చిత్తమెంతయు శుద్ధపడునని నమ్ము శీఘ్రము. తోలు తిత్తిది తెలుసుకోరన్నా దేహయంత్రము అందమైనది కాదు కాదన్నా వెదురు బొంగును బోలినట్టి జడ స్వరూపము నందు నీవు నేను నేనను మమత వీడి సుఖము నుందుము శాశ్వతంబుగా. దొంగలారూరు తెలిసి ఉండన్నా జ్ఞానమంతను దొంగిలించేవారు రోరన్నా జాగరూకత కలిగియుండి వైరులను కనిపెట్టి ఉండుము. కామజాలమునంత నీవు జ్ఞాన బలము చెతుడిచివేయును. మెల్లమెల్లగా సాగిపోరన్నా సాధనంబున మధ్య మార్గమై ఉత్తమంబన్నా ధీరమైన బుద్ధి కలిగి మెట్టు మెట్టు దాటిపోవచ్చు శాంతభావము వీడకుండను బ్రహ్మ పదమును చేరిపొమ్ము. దైవ పాదమునాశ్రయించన్నా భవరోగమంతయు సత్వరంబున నాశమగునన్నా
ఎల్లవేళల దైవ స్మరణను వీడకుండగా చేయుచుండును. దైవ గురువుల కరుణ చేతను దురితమంతయు తొలగిపోవును. సౌమ్య భావము కలిగి ఉండన్నా, దేవులందును భేదమేమియు చూడబోకన్నా. దేవులందరూ ఒక్క రూపమే, భేద బుద్ధిని తొలగద్రోయుము. బ్రహ్మమొక్కటే దేవులందరి రూపమే అని మదినిరుంగుము. వస్తువు ఒక్కటే కలదురోరన్నా, దృష్టి భేదమే కలహములకు కారణం బన్నా. ఏకరూపము వెలయుచుండా భిన్నమేలకు జీవులందు. బింబమొకటని తెలిసి కొనిన కలహమేమియునుండబోదు. మానసంబున భయము వీడన్నా, జగమునందున ఆత్మకన్యము ఏది లేదన్నా. ఆత్మయంతటి వెలుగుచుండా తాను ఎవరు ఇతరుడెవరు. నీ స్వరూపము చూచి నీవు భీతి నొందెదవేల నరుడా. చెట్టు మోడది తొంగ కాదన్నా, చీకటిలో నయ్యది దొంగయేయను భ్రాంతి వీడన్నా. దీపకాంతిలో చూచినప్పుడు సత్యమేదియో గోచరించును. జ్ఞానముందిన కాలమందున జగము బ్రహ్మమని తేలిపోవును. గొలుసు కొరకై ఏడ్వబోకన్నా, అద్దాని కొరకై ఇల్లు ఇల్లు వెతకబోకన్నా. గొలుసు నీదు కంఠమందే వెలయుచున్నది తేట తెల్లము. ఆత్మదేవుడు చిత్తమందే దాగియుండ దుఃఖమేలకు. జీవితం వతి చంచలం వన్నా, విశ్వమందున చంచలత్వము లేనిదేదన్నా. నేడు ఉన్నది రేపు ఉండదు, రేపు ఉన్నది నాశముందును. నాశమే లేకున్న వస్తువు ఆత్మయేయని నిశ్చయించుము. నిన్ను నీవు తెలుసుకోరన్నా, నిన్ను తెలియక ఏది తెలిసిన వ్యర్థమేనన్నా. ఆత్మయందున విశ్వమంతయు ఇమిడియున్నది స్పష్ట రీతిని. ఆత్మనెరిగిన సర్వ జగము ఎరుగబడినది అగుచునున్నది. పంచకోశములోనయుందన్నా, ఆత్మదీపము తెరల వెనుక దాగియుందన్నా. గురువు చెంత బోధనుంది సాధనంబును లెస్స సలిపి. కోశవర్గములోన దాగిన ఆత్మభానుని గాంచు వేగమే.
జ్ఞానయోగమునాశ్రయించన్నా జ్ఞానసిద్ధికి భక్తి కర్మలు సాయపడునన్నా కర్మయోగము భక్తి యోగము ధ్యానయోగమునాచరించిన మనసు నిర్మలమగును నిక్కము జ్ఞాన సిద్ధియు కలిగి తీరును. మాయ యొక్క మర్మమెరుగన్నా ఉన్నదానిని లేని దానిగా చూపునోరన్నా లేని జగమును ఉన్నదానిగా ఉన్న దేవుని లేని వానిగా చూపుచుండును మాయ తథ్యము జాగరూకత కలిగియుండుము. ధ్యాన నిష్టను అభ్యసించన్నా ధ్యానమందును చిత్తమిటునటు కదలరాదన్నా దృశ్య వస్తువుపై విరాగము కలిగి మనసును శాంతపరచే ఆత్మయందును కుదుట పరచి అన్యమేమియు తలచకుండుము. ఎన్ని తిన్నను తృప్తి లేదన్నా భోగజాలపు అనుభవానికి అంతు లేదన్నా విషయ భోగమునెంత బడిసిన చాలు అనదు పాడు మనసు తృప్తి లేని జీవితంబున శాంతి ఎన్నడు కలుగకుండును. మనిషికాయువు అల్పమోరన్నా 100 ఏడుల వయసు కలదని మురిసిపోకన్నా బాల్యమంతయు ఆటలందు యవ్వనంబు కామమందు ముసలితనము రోగమందు గడచిపోచున్నదిలలో కాలమెంతయు విలువగలదన్నా బహుజాగరూకతో దానినంతను గడుపురోరన్నా రోజు రోజు పెందలాడే లేచి ప్రార్థన సలుపుచుండుము దైవ చింతన చేయకుండను చద్ది అయినను తినకయుండును సంపదలకై ఆశపడకన్నా కొద్ది ధనముతో పరమ తృప్తిని బడయుమోరన్నా న్యాయమైన మార్గమందలి స్వల్పమైన ధనము శ్రేష్టము వక్రమార్గపు అధిక ధనము పాపహేతు భువిలో నిక్కము ప్రాణికోట్లకు మేలు చేయన్నా జీవితంబున హితమునర్చుటే ముఖ్యమోరన్నా నదులు చెరువులు పండ్ల తరువులు జనులకెంతయో మేలు చేయును ఫలిత వృక్షము భంగి నీవు పరుల శ్రేయము గోరుచుండును గురుని చెంత విద్య నేర్వన్నా ఆత్మతత్వము నోటి మాటలు కాదు కాదన్నా
ఆదరంబుగా సేవ చేసి గురు కటాక్షము బడయు నీవు. గురువు చెంతను వాసముండి కీలకంబుల తెలిసికొనుము. భోగమందున రోగముందన్నా భోగంబు చేతను రోగ బాధలు పెరుగుచుండన్నా. విషయమందున దోషముందని తెలివితో గ్రహించి నీవు మెల్లమెల్లగా వాని నెల్లను జ్ఞాన బలము విడిచివేయుము. పాపమంతయు పారద్రోలన్నా పుణ్యంబు చేతను చిత్తశుద్ధిని బడయుమూరన్నా. జపము చేతను తపము చేతను తీర్థయాత్రల సేవ చేతను పుణ్యపుంజము పెంచి పెంచి మోక్ష పదవిని బొందు శీఘ్రము. ప్రాణికోట్లకు మేలు చేయన్నా పరసుఖంబును నీవ సుఖంబుగా నెంచుకోరన్నా. పరుల దుఃఖము పారద్రోలి పరుల సుఖము లెస్సగోరి ప్రాణులన్నిటిలోని దైవము నాదరంబుగా సేవ చేయుము. ఉపనిషత్తుల సారమెరుగన్నా వేదంబులన్నిటి శిరములేయని విశ్వసించన్నా. ఉపనిషత్తులు బోధ సలుపు బ్రహ్మ సత్యము జగము మిథ్యా. నీవే బ్రహ్మము అనెడి సూత్రము ఆచరించియు ముక్తి బడయుము. విశ్వమంతయు రత్నమాలన్నా దేవదేవుడు దారమేయని మదిని నమ్మన్నా. అన్ని రత్నములందు దారము వ్యాప్తి నొంది వెలయు విధమునా. ఆత్మదేవుడు సర్వ జగమున నిండి ఉండి వెలయుచుండును. తాను దేహము కాదు కాదన్నా తన స్వరూపము నాశమందని ఆత్మయే అన్నా. మట్టి కుండను బూలి దేహము పుట్టి చచ్చును ఎల్లవేళలా. ఆత్మ ఎప్పుడు చావు లేకనే అంతటా వెలుగొందుచుండును. దేవదేవుని పూజ చేయన్నా దేవ పూజను భక్తితోటి సలుపవలెనన్నా. చిత్తమందున భక్తి లేక ఎంత చేసిన ఏమి ఫలము. భక్తితో ఇసుమంత చేసిన దేవుడెంతయో ప్రీతి నొందును. చిత్తమందున భయము వీడన్నా నిర్భయంబుగా ఎల్ల కార్యము జరుపవలెనన్నా. కృష్ణదేవుడు గీతయందున బోధ సల్పిన నిర్భయత్వము ఎల్లవేళలనాశ్రయించి జీవిత
జీవితంబున ధైర్యముందుము. భూత సేవయ దైవ సేవన్నా, ప్రాణికోట్లకు సేవ చేయుటే దేవ పూజన్నా. ఒక్క ప్రాణికి హితము చేసిన దేవదేవుని కొలిచినట్లే, భూతకోట్లకు చేయు సేవయ విశ్వనాథుని సేవయగును. రామ రామాయనుచు వేడన్నా, ప్రీతి తోడను రామనామామృతము గ్రోలన్నా. రామకృష్ణాయనుచు పాడుచు దైవనామము స్మరణ చేసిన, పాప పంకిల మెల్ల తొలగును వేగమే ప్రభునామ శక్తిచే. చెరకు లోపల రసము కలదన్నా, బాహ్య దృష్టికి లోని రసము కానరాదన్నా. గానుగాడిన రసము అంతయు కానుపించును స్పష్ట రీతిని. సాధనంబుచే మనసు నందున గోచరించును ఆత్మలెస్సగా. జగమునంతట దేవుడు కడన్నా, విశ్వమంతట ఏకతత్వము వెలయుచుండన్నా. ఆవులెన్నియు పాలు ఒకటే, కుండలెన్నియు మట్టి ఒకటే, దిండులెన్నియు దూది ఒకటే, ప్రాణులెన్నియు ఆత్మ ఒకటే. మనసుతోటి పోరుసలు పన్నా, మలిన చిత్తము ముక్తి పథమున అడ్డుయగునన్నా. సద్గుణాలను ఆయుధాలచే దుర్గుణాలను రక్కసులను తొలగద్రోచియు నిర్మలంబగు చిత్తమందున గనుము దేవుని. విషయమందున ఆశ వలదన్నా, అనుభవించిన ఆశ పెరుగును తరుగబోదన్నా. నిప్పులోనూ నెయ్యి వేసిన మంట పెరుగును చల్లబడదు. నీరు పోసిన ఆరిపోవును, కోరకుండిన ఆశలుడుగును. దేహనౌకను కొంటివోరన్నా, విలువగలిగిన వస్తువీయది తెలుసుకోరన్నా. అధిక పుణ్యమునిచ్చి కొనిన మనుజ దేహపు నావతోను, సాగరంబును దాటి వేయుము శిథిలమైనది కాక పూర్వమే. సుఖము వెలుపల లేదురోరన్నా, ఎల్ల సుఖము అంతరాత్మలో కలదురోరన్నా. సుఖము వస్తువు నుండి వచ్చును అని తలంచును మూఢజనుడు. లోని సుఖమే అటుల తోచును, బయట నుండి రాదు సుఖము. దృశ్యమందున ప్రీతి ఉంచకురా, దృక్స్వరూపమునందు ప్రీతిని కలిగి ఉండుమురా.
దృశ్యశక్తియే బంధమగును, దృశ్యముక్తియే మోక్షమగును. దృశ్యమంతయు తొలగ ద్రోచిన ఆత్మయొకటే మిగిలియుండును. రేపు రేవని పలుకవద్దన్నా, దైవ సేవలు వాయిదాలు వేయబోకన్నా. మరుక్షణము ఎటుల నుండును, రోగమేదియో ఆక్రమించును. ఏ పరిస్థితి ఎటుల మారును, తలచు దేవుని వేగమిపుడే. ఆయువేమియు స్థిరము కాదన్నా, త్వరగా దేవుని పాద కమలము శరణు వేడన్నా. చిల్లి కుండలో నీరు పోసిన గంట గంటకు తరుగునట్లు, దేహమందలి ఆయువంతయు గడియ గడియకు తగ్గుచుండు. పామరత్వము పారద్రోలన్నా, విద్యలేమిచే మానవత్వము వ్యర్థమగునన్నా. జ్ఞానమార్జన చేసి మనుజుడు దేవుడై వెలుగొందవలయు. జ్ఞానమేమియు లేకయుండిన ఘోర దుర్గతి కలిగి తీరును. జీవ బ్రహ్మము ఏకమేయన్నా, వారి ఐక్యము తెలిసి బంధము తొలగద్రోయన్నా. పొట్టు ఉండిన వడ్ల గింజ, పొట్టు ఊడిన బియ్యమేను. పాశబద్ధుడు జీవుడగును, పాశముక్తుడు పరమశివుడే. శక్తి అంతయు నీలో కలదన్నా, లోన శక్తిని తెలిసి ధైర్యము కలిగియుండన్నా. నేను అల్పుడ నేను దుఃఖిని అనుచు ఎలా పరితపింతు. సర్వశక్తులతోను గూడిన ఆత్మనేనని శాంతి నొందు. దేహమే ఒక దేవలంబన్నా, దాని యందున ఆత్మదేవుడు వెలయుచుండన్నా. దుర్గుణాలను దూలినంతను శ్రద్ధతోనూ ఊడ్చివేచి, సద్గుణాలను పూల చేతను ఆత్మదేవుని పూజ సలుపు. దేహమేమియు తాను కాదన్నా, రక్తమాంసపు బొమ్మయే అది తెలుసుకోరన్నా. చేతనంబగు తాను ఎటులా నశ్వరంబగు దేహమగును. మాయ యొక్క మోసమిరిగి జాగరూకత కలిగియుండు. ఘోరమైనది సాగరంబన్నా, సంసారమెంతయు భీకరంబుగా తోచుచుండన్నా. కామక్రోధామకరములతో భీషణంబగు సాగరంబును.
దైవ సేవను పడవ చేతను లీలగా భువి దాటివేయుము. దృశ్యమంతయు భీతియుతమన్నా భీతి లేనిది ఆత్మయేనని విశ్వసించన్నా. రోగ భయము, ఈతి భయము, శత్రు భయము, మృత్యు భయము, భయములన్నీయు తొలగిపోవును ఆత్మదేవుని బడసినప్పుడు. మనసు బుద్ధియు నీవు కాదన్నా నీ స్వరూపము ఆత్మయే అని తెలిసికోరన్నా. ఆత్మయందున నిష్ట కలిగి దృశ్యమందున రోత చెంది జీవితాంతము కాక పూర్వమే బ్రహ్మ పదవిని బొందురయమునా. పరమ సౌఖ్యమి నీవు రోరన్నా దుఃఖమెన్నడు లోకమేమియు నీకు లేదన్నా. మనసు చేతని దుఃఖమేర్పడు మనసు దాటిన దుఃఖమెచట. మనసు లేని ఆత్మయందున ఎల్ల వేళల స్థితిని బడయుము. యత్నమెన్నడు వీడబోకన్నా మోక్ష పదవియు యత్న ఫలమని ఎరుగుమోరన్నా. సమయమేమియు పాడు చేయక సాధనంబును చేయుచుండుము. విడువకుండను ఆచరించిన సత్వరంబుగా ముక్తి కలుగును. తత్వసారము ఇంతే అన్నా విద్య ప్రకాశుని మాట గైకొని ఆచరించన్నా. ఋషులు తెలిపిన శాస్త్రవాక్యము పరమ సత్యము మదిని నమ్ము. ఉచ్చరించిన గలుగు పుణ్యము ఆచరించిన గలుగు మోక్షము.